125 เอาให้ 12,500 งัวปีหนึ่งเนาะนี่ 25 เอาบ่เพิ่นว่า เพิ่นลงมา ปี ลงมา ลงมา บ่มีงัวซื้อเลย ไปทาง สูง 125 งัวเถือกบ่ติดดอก แต่ราคาเนี่ยมันสิติด งัวตรงนี้นะ มันจะคนมัก มันงัวเต็มซักเต็มซัก 12,500 ไปนาดิ นั่นอิ่มแน่นอน ตัวนึงหลายบาท ขายแล้ว เอ้า โอ้โห ขายแล้ว ขายตัวละ 3,500 ให้ 34,000 นะครับ เจ้าหนึ่ง อีกเจ้าหนึ่งให้ 36,000 นะ ผมก็ถามเจ้าของงัวเรียบร้อยแล้วเด้อพี่น้องเด้อ 155 โอ้ เกือบ 160 นะครับ แก่นะครับ แก่อยู่แต่แห่งสั้นไปหน่อย นี่แหละ งัว 130,000 นะครับ งัวผู้ครับ 130,000 เขาสองบักอะ 2-3 ปี 3 ปี 4 ปีนี่แหละนะครับนะ ผมบ่ได้เบิ่งแข้วเบิ่งฟันนะครับ แต่ก็ราคาอยู่ประมาณ 34,000 ถึง 36,000 นะครับ ถ่ายให้พี่น้องชม เดี๋ยวให้เบิ่งถ่ายให้ นะ เบิ่งถ่ายให้จักหน่อย นี่ ยอยอยอ เอาพี่น้องประมาณนี้ เพราะมีงัวตัวหนึ่งอยู่ซ้ายมือนะครับ ย่านตำ ย่านงัวตำ 34,000 ถึง 36,000 เนาะ เบิ่งราคางัวผู้กันพี่น้อง 28,000 เขาให้ 28 145 ผมบ่รอ ผมบ่ซื้อ เบิ่งหางมันเปิดบักใหญ่นี่ หางมันก็บ่สวยเนาะ หางมันใหญ่นี่ เอานี่ ของแท้นี่ ได้ 28,000 โอ้โห โอ้ ชาวบ้านซื้อต่อเสี่ยจู 28,500 โอ้ งัวตำกันพี่น้อง เบิ่งงัวเล่ผู้ไปก่อนพี่น้อง ผมเบิ่งไว้ตัวหนึ่ง 132 ประมาณนี้ ตัวนี้ 132 33 นะครับ ผมยืนอยู่สูงเลยพี่น้อง ส่วนอายุนี่บ่ได้เบิ่งฟันพี่น้อง น่าจะ 3-4 ปีแล้วนะ 4 ปี ได้ 32 ยาว เบิ่งท้ายคักๆ กัน เดี๋ยวเบิ่งแผ่นหลังนำ 32 หลังก็บ่มีเนื้อปานใด 32 145 หนังหนายาวพี่น้อง ตัวนี้ได้ 29,000 เดี๋ยวให้เบิ่งท้าย 29,000 เบิ่งงัวผู้ 20,000 กว่าไว้หลายตัวนะครับนะ ก็เลยถ่ายงัวผู้ 20,000 กว่าหลายเนี่ย 29,000 บาท งัวผู้ งัวผู้ 29,000 มันสิได้ 29 นี่มันต้องตัวยาวๆ นะครับนะ หนังหนาๆ กระดูกน้อยๆ ประมาณ 3 ปี มืดเนี่ยนะพี่น้อง มืดเนี่ย มาถ้าพูดหยังเราไปขาย ขาย ขายไม่เอาตัวไหนขายนะ ตัวไหนอ่ะ ยัง อ๋อ ตัวไหน 12,000 นะ 2,000 ขายปะ โอ้ ให้ 42,000 โอ้ ขายเลย โอ้ ใจแท้ 42,000 นี่ 160 บวกนะครับ ทุกคน 160 บวก อยู่มา 165 ได้ 42,000 ยาว เนี่ย เบิ่งตัวตนคักๆ ครับ 42 เกียร์ไปเข้าคอกไว้ก็ได้ ตอนเช้าผมก็จ่าย 7 โมงผมก็จ่ายพี่แล้ว ประมาณ 3-4 ปีครับนี่ ได้รอ ได้ยาว ได้หนา ได้กระดูกใหญ่เนี่ย 42,000 ซื้อ 25,000 25,500 นี่ 140 นะครับนี่ กระดูกนิดหน่อยนะครับ เนื้อหลายนะครับนี่ เวียดนามซื้อ 25,000 นะครับ คนเสื้อขาว 140 แต่กระดูกนิดหน่อยนะครับ เนื้อแน่นๆ เมื่อกี้นะครับ ในราคา 25,500 เอ้ย อยู่กลางตลาดนะครับนะ บรรยากาศซื้อขาย มื้อนี้เป็นวันศุกร์นะครับ ศุกร์ตอนเย็นนะ ซื้อเลยพี่น้อง สามตัวนี้ ตัวนี้ขาย 15,000 นะครับนะ สูง 140 พี่น้อง อายุบ่ได้เบิ่งครับ บ่ได้เบิ่งฟัน 3 ปีมีนะครับนี่ แก่นะครับนะ ซื้อ 15,000 งัวผู้นะครับ ราคาแรงดีนะครับ 15,000 เป็นเล่นะครับ เป็นเล่ นี่จ้อยยืนก็สิล้มเลยนี่ 15,000 ผู้นะครับ 2-3 ปีนะครับ แก่ๆ เนี่ยนะครับ ขนก็ฟูๆ นะครับเด้อ เพราะว่าคันงัวมีเนื้อเนี่ย ขนมันสิเรียบๆ นั่น ตัวนี้ขนฟูๆ นี่ คู่นี่เขาให้ซื้อ 25,500 ผมก็ตีง่ายนี่ก็พี่น้อง ตัวแดงนี่ 12,000 ขายแล้วนะครับ เจ้าเดียวกันหลังซื้อนะครับนะ นี่ 12,000 ตัวแดง 125 นะครับนี่ ได้รอเนี่ย 12,000 ตัวนี้ผมตี 13,000 ก็แล้วกันนะครับ 137 38 นะครับนะ เกือบ 104 ครับนะ 104 ละ ตีได้ 104 บวกลบแน่ ตัวนี้ผมตี 13,000 นะครับนะ มันสิดีดบ่ ย่อยๆ บ่ยาวเลยพี่น้องนะ ผม 13,000 นี่ บ่ยาวนะครับ ได้ต้องสูง 104 ต้องแก่ๆ เลยนี่ แข้วคู่ก็กำลังสิขึ้น ก็งัวสิเข้า 2 ปีนั่น ได้หมื่น ผมตี 13,000 มาแล้วกัน คู่นี้ 25,500 พุ้นละนะครับนะ นิดๆ หน่อยๆ เด้อพี่น้องเด้อ ขอโทษขออภัย เดี๋ยวคุณเป็นตัวหนังสือให้นำนะ คู่นี้ 25,500 นี่เล่ตัวนี้นะ ได้ 15,000 นะครับนะ ราคาดีอยู่นะเล่นี่ 15,000 นะครับ